ఫ్రెండ్స్ వెల్కమ్ టు ద కిల్లర్ ఛానల్. ఫ్రెండ్స్ ఎవరైనా మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఎవరైనా మీ డాగ్స్ అమ్మాలనుకుంటే మా ఛానల్ త్రూ మా ఛానల్ వాట్సాప్ నెంబర్కి మెసేజ్ పెట్టండి. ఫ్రెండ్స్ ఇవాళ మీకోసం సెయింట్ బర్నార్డ్ మేల్ పప్పీ తీసుకోవడం జరిగింది. ఇది హైదరాబాద్లో అవైలబిలిటీలో ఉంది. అండ్ దీని ఓనర్ ఏం చెప్పారంటే ఇది 30 days బేబీ అని చెప్పడం జరిగింది. అండ్ ఇది మేల్ పప్. అండ్ మేల్ పప్కేమో 20,000 రూపీస్ డిమాండ్ చేస్తున్నారు. అండ్ రేట్లో స్లైట్గా నెగోషియబుల్ ఉందని చెప్పడం జరిగింది ఫ్రెండ్స్. అండ్ ట్రాన్స్పోర్టేషన్ ఫెసిలిటీ అయితే ఒక 25 kilometers దాకా అయితే ప్రొవైడ్ చేయగలమన్నా అని చెప్పారు. ఫ్రెండ్స్ మీరు చూడొచ్చు బేబీ ఎంత యాక్టివ్గా, ఎంత హెల్తీగా, ఎంత క్యూట్గా ఉందో. అండ్ హెవీ కూడా ఉంది ఫ్రెండ్స్ మీకు ఎవరికైనా నచ్చితే టైటిల్లో కాంటాక్ట్ నెంబర్ ఇస్తాను, కాంటాక్ట్ అవ్వండి, మాట్లాడండి, తీసుకోండి ఫ్రెండ్స్. ఒకసారి డీల్ సెట్ అయిన తర్వాత అన్ని డీటెయిల్స్ చెక్ చేసి మనీ వేయాలని కోరుకుంటున్నాం ఫ్రెండ్స్. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్.